ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް އުފާވެރި ދުވަހަކަށް އެދެމުން، ދިވެހިރާއްޖޭގެ އަޑުން މުޅިން އަލަށް ފަށާ ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި މި ސިލްސިލާގެ ފުރަތަމަ ޕްރޮގްރާމާއެކީ ތިކުދިންނާ މި ބައްދަލުކޮށްލީ އަސްމާ މޫސާ. ތިކުދިންނަށް އެނގޭތަ މި ޕްރޮގްރާމަކީ ސާނަވީ ގްރޭޑުތަކުގެ ދަރިވަރުންނަށް އެ ގްރޭޑުތަކުގެ ދިވެހި މާއްދާގެ ފިލާވަޅުތައް އިތުރަށް ބުނެދީ އަދި މުތާލިއާކޮށްދިނުމުގެ މަގުސަދުގަ ދިވެހިރާއްޖޭގެ އަޑުން ގެނެސްދޭ ޕްރޮގްރާމެއް. އަދަބީ ޖައްވުގަ އެންމެ ޒަމާންވީ އެއްބާވަތަކީ ވާހަކަ ލިޔުންކަން ތިކުދިން އެނގޭ ދޯ؟ ވާހަކަ ލިޔުން ވެފާވަނީ އަދަބީ ފަންނުގަ ކޮންމެހެންވެސް އެނގެންޖެހޭ ހުނަރެއް ކަމުގަ. ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި މި ސިލްސިލާގެ މި ޕްރޮގްރާމްގަ ތިކުދިންނަށް މި ނަގާދޭ ފިލާވަޅަކީ ކުރު ވާހަކަ ލިޔުން. ކުލާހުގަ ތިޔަކުދިންނަށް ފިލާ ނަންގަވާ ދެއްވާނީ މުދައްރިސް ނާހިދާ މުޙައްމަދު. ކުލާހުގަ ބައިވެރިވާ ދަރިވަރުންނަކީ އަޙްމަދު ފަޒީލް ފަތުޙުﷲ، އައިޝަތު ހަނާން އަދި މުޙައްމަދު އާސިފް ޢަބްދުﷲ އަޒްހަމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއް؟ ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. ތިޔަ ކުދިންނެކޭ އެއްގޮތަށް މި ޕްރޮގްރާމް އަޑުއަހާ ހުރިހާ ކުދިންގެ ހާލުވެސް ރަނގަޅުވާނެ ކަމަށް މިސް އުއްމީދު ކުރަން. މިއަދު މި ބައްދަލުކޮށްލީ ރޭޑިއޯ މުދައްރިސްގެ ސާނަވީ ދިވެހީގެ ފުރަތަމަ ފިލާވަޅާ އެކު. މިއަދު މިސް ގެންދާނީ ވާހަކަޔާ ބެހޭ ގޮތުން ވާހަކަ ލިޔުމުގެ ފިލާވަޅެއް. މިސް، ވާހަކަޔަކީ ކޮބާ؟ ވާހަކަޔަކީ އިންސާނުންގެ ހަޔާތާ ގުޅުންހުރި މައިގަނޑު މައްސަލަތަކެއްގެ މައްޗަށް، އެހެން ގޮތަކަށް ބުނާނަމަ، އިންސާނީ މުޝްކިލާއެއްގެ މައްޗަށް، ކޮންފްލިކްޓްތަކެއްގެ މައްޗަށް ބިނާކޮށް، ހާދިސާތަކެއް އެކުލެވޭ ގޮތަށް ލިޔާ ލިޔުމެއް. މިސް، އާންމުކޮށް ވާހަކައިގެ މައްސަލަ އުފެދިފާ ވަނީ ކިހިނެއްތޯ؟ އާންމުކޮށް ވާހަކައިގެ މައްސަލަ އުފެދިފާ ހުންނަނީ ހަތަރު ގޮތަކަށް. އެއީ ކެރެކްޓަރާ ދެމެދު، ދެން ކެރެކްޓަރާ ގުދުރަތީ ކަމަކާ ދެމެދު، ކެރެކްޓަރާ މުޖުތަމަޢާ ދެމެދު، ދެން ކެރެކްޓަރާ އަމިއްލަ ނަފްސާ ދެމެދު. ކެރެކްޓަރާ ކެރެކްޓަރާ ދެމެދު ވާހަކަ އުފައްދަނީ ދެ މީހެއްގެ ނުވަތަ ތިން މީހެއްގެ ދެމެދުގަ ހުރި ކަންތައްތަކެއްގެ މައްޗަށް ބިނާކޮށް. ކެރެކްޓަރާ ގުދުރަތީ ކަމަކާ ދެމެދު މި ވާހަކަތައް އުފައްދާފަ ހުންނަނީ ސުނާމީ ހާދިސާ ނުވަތަ އެހެން ވެސް ކޮންމެސް ކާރިސާއަކާ ވައިގަދަވުން ކަހަލަ، އެކަހަލަ ކަމަކާ ކެރެކްޓަރާ ދެމެދުގަ. ކެރެކްޓަރާ މުޖުތަމަޢާ ދެމެދުގަ ހާދިސާ އުފައްދާފަ ހުންނަނީ ވާހަކައިގަ އުޅޭ ކެރެކްޓަރާ މުޖުތަމަޢުގަ ހުންނަ އިޖުތިމާޢީ މައްސަލަތަކާ ބެހޭ ގޮތުން އެކަހަލަ ކަންތައްތަކާ. ދެން ކެރެކްޓަރާ އަމިއްލަ ނަފްސާ ދެމެދުގަ ވާހަކަ މި އުފައްދަނީ މީހަކު އޭނަގެ އަމިއްލަ ނަފްސާ މެދު އުފެދޭ ޚިޔާލުތަކާ، އެ ކެރެކްޓަރުގެ އަމިއްލަ ކަންތައްތަކާ، އެ ކަންތައްތަކާ ދެމެދުގަ. މިސް، ވާހަކައެއް ލިޔާއިރު ވާހަކައިގެ ހިމެނޭ ބައިތަކަކީ ކޮބާ؟ ވަރަށް ރަނގަޅު ސުވާލެއް. ވާހަކައެއް ލިޔާއިރު ވާހަކައިގެ ހިމެނޭ ބައިތަކެއް ހުރޭ. އެ ބައިތައް އެނގިގެންތާ ތިކުދިންނަށް ކުރިއަށް ގެންދެވޭނީ ވާހަކަ ދޯ؟ ވާހަކައިގަ ގިނަ ލިޔުންތެރިން ވިދާޅުވަނީ ފަސް ކަމެއް އޮވޭ. އެއީ ވާހަކަ ހުޅުވާލުން އެއްކަމަކީ، އެކްސްޕޮޒިޝަނޭ މި ކިޔަނީ އެޔަށް. ކެރެކްޓަރު ސިފަކޮށްދިނުމާ، ވާހަކައިގެ ތެރެއަށް ކިޔުންތެރިޔާ ވެއްދުމަށް، މައިގަނޑު މައްސަލަ ކޮންފްލިކްޓްތައް އުފެއްދުން. ވާހަކަ ހުޅުވާލުން އެހެން ގޮތަކަށް ބުނާނަމަ، ވާހަކައިގެ ފެށުމުގަ މި އަންނަނީ ކެރެކްޓަރ ސިފަކުރުމާ، ވާހަކައިގެ ތެރެއަށް ކިޔުންތެރިން ވެއްދުން. އެކަމަށްޓަކާ މައިގަނޑު މައްސަލަ ނޫނީ ކޮންފްލިކްޓް އުފެއްދުމަށް ލިޔުންތެރިޔާ ވާހަކައިގެ ފެށުމުގަ ވަރަށް ބޮޑަށް ބާރުއަޅާފަ ހުންނާނެ. މިގޮތުން އަހަރެމެން ހިނގާބަލަ ވާހަކައެއްގެ ފެށުމަށް ބަލާލަމާ. ތޮއްޑޫ ދަތުރު މީ ވާހަކައިގެ ފެށުން. އެހެންވީމަ ހަނާނު ކިޔާލަދެންވީނު. ލައްބަ މިސް. މިއަދަކީ ޒިޔާން ބޭރުން ކިޔަވާ، މަތީ ފާސް ނަގައިގެން އުފަން މާލެއަށް އަމިއްލަ ގެދޮރަށް އެނބުރި އައި ދުވަހެއް. އަރާ 12 10 ރޯދަ އީދުވާންވީ ދުވަހެއް. މަރުޙަބާޔާ ތަހްނިޔާގެ ބަސްތަކުން ގޭތެރެ ގުގުމާލަންވީ ދުވަހެއް. މީރު ކާއެއްޗިއްސާ ރީތި ރީތި ރާގުތަކުން ގޭތެރެ ތިޔާގިވާންވީ ދުވަހެއް. ނަމަވެސް، ގޭތެރެ ވެރިވެފާވަނީ ކަންބޮޑުވުމެއް. މަރުގެ ހަމަހިމޭންކަމެއް. މި ވާހަކައިގެ ލިޔުންތެރިޔަކީ ވަރަށް މަޝްހޫރު ބޭފުޅެއް އިބްރާހިމް ހުސެން މަނިކް. އިބްރާހިމް ހުސެން މަނިކް ލިޔުއްވާފަ މިވާ ތޮއްޑޫ ދަތުރު މި ވާހަކާގެ ފެށުމުގަ ފުރަތަމަވެސް ކެރެކްޓާ އެބަ ގެނެސްދީފަ. އެއީ ޒިޔާނު މި ވާހަކައިގަ މި މުހިއްމު ރޯލެއް މި އަދާކުރަނީ. ދެން އޭނަ އައީ ކޮންތާކުން ކިހިނެއްކަމާ، އޭރު ގޭތެރެ އޮތްގޮތްވެސް ވަރަށް ރީއްޗަށް ސިފަކޮށްދީފަ، މައިގަނޑު މައްސަލަޔަށް ބާރުލިބޭ ގޮތަށް އެބަ މިފަދަ ގޮތަކަށް ވާހަކަތަކުގެ ފެށުން މި ހުންނަނީ. ދެވަނަ ކަމަކީ ހާދިސާތައް ކެކި އެރުން. ހާދިސާތައް ކެކި އެރުމަކީ ރައިޒިން އެކްޝަންގެ ގޮތުގަ މި ބަލަނީ، އެއީ މައިގަނޑު މައްސަލަޔާ ގުޅޭ ކުދި ކުދި މައްސަލަތައް އުފައްދާ، އެ މައްސަލަ އިތުރަށް ފުޅާކުރަމުން ކުރިއަށް ގެންދިއުން. އޭގެ ސަބަބުން މައިގަނޑު މައްސަލަ އިތުރަށް ވަރުގަދަކޮށްދޭނެ، މައްސަލަ ބޮޑަށް ފުޅާވެގެންދާނެ. ދެން މި ވާހަކައިގެ މެދު ތެރެއިން ހިނގާ އަހަރެމެން ބަލާލަމާ. ދޮޅުމަސް ފަހުގެ ދުވަހެކޭ. ޖަމީލް ހަވީރު މާރުކޭޓުން މަހެއް ގަނެގެން ގެއަށް އައިސް ވަންއިރު ހަސީނާގެ މޫނުމަތީގަ ވަނީ ކަންބޮޑުވުމުގެ ކުލަވަރެއް. ލޯރަތްވެފަ ކޯތާފަތް ތެތޭ. ރުއިކަން އިނގޭ. ވީ ކީއްތޯ އެހުމުން ޖީބުން ނަގާ ދިއްކޮށްލީ ސިޓީއެކޭ. އެއީ ޒިޔާންގެ ސިޓީއެކޭ. ޖަމީލް ޝައުގުވެރިކަމާއެކު ސިޓީ ކިޔާލި. މަންމާ، ތޮއްޑޫ އަހަންނަކީ ހޫނު މަރުހަބާއެއް. ކަރައަށް އައި ދުވަހު މަންމަމެން ކީ ކަހަލަ ރުޅިއާ މޮޅީގެ މަރުހަބާއެއް ނޫން. އުފަން ރަށުގަ އަމިއްލަ ގެދޮރުގަ ވޭތުވެދިޔަ މަހެއްހާ ދުވަހު އަހަރެން ހުރީ އަރުވާލާފަ. އިހުސާސް ކުރެވުނީ އެއްވެސް ބޭނުމެއް ނުހިފޭ މޮޔަގަނޑެއްކަމަށް. މަންމަޔާ ބައްޕަޔާ ދައްތަމެން ބަހުން ބުނެ ފާޅުނުކުރިޔަސް، އަމަލުން އެކަން ދޭހަކޮށްދިން. މަށަކީ ހަގީގަތުގަވެސް މޮޔައެއްތޯ ބައެއްފަހަރު އަމިއްލަ ނަފްސާވެސް ސުވާލުކުރިން. މިރަށަށް އައުމުން ހުރިހާ ޝައްކެއް ފިލާފި. އަހަންނަކީވެސް ހަމަބުއްދި ހުރި ބޭނުންތެރި މީހެއްކަން އިހުސާސް ކުރެވިއްޖެ. ގެއްލިފާ ތިބި ދުވަހަކު ނުދެކޭ ނުވެސް ދަންނަ އެތަކެއް ދުރުތާ ތިމާގެ މީހުންނާ ގުޅުމުގެ ނަސީބު ލިބިއްޖެ. ރައްޔިތުންގެ ރުހުމާ ލޯބި ލިބިއްޖެ. މާލޭގެ ގޯސް ވައިފެނާ ހިރަފުހާ ހޫނުން ސަލާމަތްވެއްޖެ. ދިރިއުޅޭނެ އާރޯ ފެހި ގުދުރަތީ ވެއްޓެއް ލިބިއްޖެ. ގަސްގަހާގެހީގެ ހިޔަލާ ތާޒާ ވައިގެ ނިއުމަތް ލިބިއްޖެ. ބޯކިރު ކުލައިގެ ގޮނޑުދޮށާ ބިއްލޫރިކޮޅެއް ކަހަލަ މޫދަކީ ޕޯސްޓްކާޑެއް ނުވަތަ ޕޯސްޓަރެއްގެ މަންޒަރަކަށް ނުވެ، ދިރިއުޅުމުގެ ބަޔަކަށް ވެއްޖެ. ދެންމެ މި އަޑުއެހި ވާހަކަކޮޅުގެ އިތުރުން ހިނގާ އަހަރެމެން އަދިވެސް މި ވާހަކަ ކުރިއަށް ގެންދާ ގޮތަށް ބަލާލަމާ. މިފަހަރު ފާޒިލާ އަހްޒަމް. ބޮޑު ސޭޓަށް ބައްޕަ ދައްކާނީ ކޮން މޫނެއް؟ ބައްޕަޔަށް ކިހިނެއް ސޭޓަށް ނަންގަންނަން ކެރޭނީ؟ ދަރިފުޅު ވިޔަފާރި ހިންގުމުން މަތީ ފާސް ނަގާނެ ކަމަށް މަދަރާސް ޔުނިވާސިޓީން ކިޔެވުމުގެ ހަރަދުގަ ހިއްޕެވީމަ، ދަރިފުޅު ފާސް ނެގީ ދަނޑިވެރިކަމުގެ ރޮނގުންނޭ. މީހުން ކޮށްދޭ ހެޔޮކަން ދަންނަން ވާނެއްނު. އަހަރުމެންނަކީ އިންސާނުން، ޖަނަވާރުންނެއް ނޫނެއްނު. ކިޔެވުމުގެ ހަރަދުގަ ސޭޓު ހިއްޕެވީ ހެޔޮކަމެއްގެ ނިޔަތުގަ ނަމަ، ވިޔަފާރި ކިޔެވުމެކޭ ދަނޑުވެރިކަން ކިޔެވުމެކޭ އޭނާ ކުރިމަތީގަ ވާނީ ހަމަހަމަ. އެހެނެއް ނޫން. ހަރަދުގަ ހިއްޕެވީ އަހަރެން ކިޔަވައިގެން ސޭޓުގެ ވަޒީފާއެއް އަދާކުރާނެ ކަމަށް ހިއްތަވައިގެން ނަމަ، އެއީ މުޅިން ހެޔޮކަމެއް ނޫން. އެވެސް ސޭޓު ކުރެއްވި ވިޔަފާރިއެއް. ތިވާހަކަޔާ ރާގެއް ކަމަކު ނުދޭ. ދަރިފުޅު ނަމޫނާއަކަށް ބަލަންވީ ސޭޓު. ބަފާ މަރުވެ ޔަތީމްވުމުން އޭނާ މާލެ ފޭބީ ފިހާރައެއްގެ މިނެކިރާ ކުއްޖެއްގެ ގޮތުގައި. ނިދީ ގަރާޖެއްގައި. އަދު ދެކެބަލަ އޭނަ. ކިތައް ފިހާރަ، ކިތައް ރިސޯޓު. ކޮންމެ މީހަކު ވިޔަފާރިވެރިޔަކަށް ނުވާނެ. ކޮންމެ މީހަކު ބައްޕަހެން ސޭޓުހެން އިރުއެރީއްސުރެ މެންދަން ވަންދެން މަސައްކަތްކުރުމީ ބޭނުން ކަމެއް ކަމަށް ވެސް ނުދެކޭނެ. މަށަށް ދަސްކުރެވޭނީ މަކުރާ ހިތްވާ ކަމެއް ނޫންތަ؟ ކުރާ ހިތްވާ ކަންތަކުގެ ވާހަކަ ކުރިން ބުނިނަމަ މީހެއްގެ ލާރިތައް ބޭކާރުނުކޮށް ފަރުޖެހުނީސްތަ؟ ކުރިން ނުބުނެވުނީ ތި ސަބަބަށްޓަކާ. ބުނެފިއްޔާ އެދޭ ރޮނގުން ކުރިޔަށްދިއުމުގެ މަގުފަހި ނުވާނެތީ. މިއީ ބޭކާރުވީ ލާރިތަކެއްކަމުގަ ބައްޕަ ދެކެނީތަ؟ މިގޮތަށް ވާހަކަ ކުރިޔަށް ގެންދިއުމަށްޓަކާ، ހާދިސާގަ މި މައްސަލަތައް އުފެއްދުމަށްޓަކާ، ކުދިކުދި މައްސަލަތައް އިތުރަށް ފުޅާކުރަމުން ގެންދޭ. އެހެންވީމަ، މައިގަނޑު މައްސަލަ އިތުރަށް ވަރުގަދަވެ ހަރުދަނާވެގެންދޭ. އެއީ ހާދިސާތައް ކެކި އެރުމަކީ. ރައިޒިން އެކްޝަނޭ މިކިޔަނީ މި ބަޔަށް. ދެން އޮންނާނީ ތިންވަނަ ކަމަކަށް ވާހަކައިގެ ކުންނު، އެއީ ކްލައިމެކްސް. މައްސަލަ ބޮޑުވެ ފުޅާވެ ދެންވާނީ ކިހިނެއްކަމާމެދު ސުވާލު އުފައްދާ، މައްސަލަ ހައްލުކުރުމަށް މަސައްކަތްކުރުން، މައްސަލައިގެ ކޮޅުތައް ހާމަވެ ހުރިހާ ގޮތްތައް މޮހިގެން ދިޔުން އެއީ. އެހެންވީމަ، އަހަރެމެން މި ވާހަކައިގެ ކުންނަށް ބަލާލަމާ ހިނގާ. މަދަރާސީ ޔުނިވާސިޓީގެ ދަނޑުވެރިކަމާ ބެހޭ ބައިގަ ކިޔަވަން އުޅުނުއިރު، ޒިޔާނުގެ އެއް އެދުރަކީ ގަސްވިނަ ފަތްޕިލާވެލީގެ މާހިރެއް. އޭނަޔާއެކު އެއްދުވަހަކު ނިކުތީ ތަޖުރިބާ ބުރަކަށް. އައްސޭރިފަށު އަވަށެއްގާ ޒުވާރު ދަނޑެއްގާ އުޅެނިކޮށް، އެމީހުންނާ ދިމާވީ އަތްކަނޑައިގެން ގޮސްގެން ލޭ އޮހޭ ދަނޑުވެރިޔަކާ. އެދުރުމީހާ އެތާ ހެދިފާވާ ވިނަގަހެއް ލުހެލާ ފަތްތައް ނޮޅާ ޗިސްކޮށްލުމަށް ފަހު ލޭމަތީގަ އެޅި. ވަގުތުން ލޭމަނާވި. އެދުރުމީހާގެ ފުށުން އިނގުނީ އެ ވިނަޔަކީ މާ އިހުއްސުރެ އުތުރުކަރައިގެ އަޔުރުވެދަ ބޭސްވެރިން ލޭމަނަޔަށް ބޭނުންކުރަމުން އައި ބޭހެއްކަމުގަ. ތޮއްޑޫ ހޭޅިފަށުގަޔާ ދަނޑުމަތީގާ ވެސް މި ވިނަ ގިނައިން ހެދިފާވޭ. ޒިޔާނަށް އެނގެނީ އެ ވިނަޔަށް ގަސްގަހާގެހީގެ އިލްމުގާ ކިޔާ ލެޓިން ނަން. ދިވެހި ނަމެއް ނޭނގެ. މިހިސާބުން މި އައީ މި މައްސަލާގެ ކޮޅުތައް ހާމަވެ ހުރިހާ ގޮތްތަކެއް މޮހިގެން މިދިޔައީ. ޒިޔާނު ދަނޑުވެރިކަން ކިޔެވީމަ އޭގެ ފައިދާ ލިބުނު ގޮތްތައް. އެހާ ހިސާބުން އެކަމާ ނަފްރަތުވެފަ ތިބި މައިންބަފައިން އޭނަޔާ ދޭތެރޭގަ ދުށްގޮތްވެސް ބަދަލުވެގެން މިދިޔައީ. އެހެންވީމަ، ކުންނަކީ ވަރަށް މުހިއްމު ބައެއް. ވާހަކައިގަ ކުންނެއް ނެތިއްޔާ ވާހަކަޔަކަށް ނުވެސް ވޭ. ދެން އޮންނާނީ ހާދިސާތަކަށް ނިމުން ގެނައުން. ހާދިސާތަކަށް ނިމުން ގެނައުމަކީ މީ ފޯލިން އެކްޝަން. މައްސަލަ ހައްލުކޮށް ވާހަކަޔަށް ހަމަޖެހޭ ނިންމުމެއް ގެނައުން. ހާދިސާޔާ ގުޅުންހުރި ބުއްދި ގަބޫލުކުރާ އޮމާން ނިންމުމެއް ގެނެސްދިނުން. އެގޮތުން ބަލާއިރު، މީ ވާހަކައިގެ ނިންމުން. އަހަރެމެން ކިޔާލަމާ ހިނގާ. އެރޭ ތިންބަފައިން ވަރަށް ދަންވަންދެން ވާހަކަ ދައްކަން ތިބި. ޒިޔާނު އޭނާގެ ހުވަފެންތައް މަންމަޔާ ބައްޕަޔާ ކިޔާދިން. ކަތިވަޅި ގެއްލި މަރިޔަނބު ގެއްލުނަސް ކޮށިދަނޑު ނުގެއްލޭނެ ކަމަށް ބުނި. އެނބުރި މާލެ ނުދާނެ ކަމަށް ބުނުމުން ޖަމީލު ދެކޮޅެއް ނަހަދާ. މޮޅިވެރި ފާޑަކަށް ބޯޖަހާލީ އެއްބަސްވުމުގެ ގޮތުން. މިއޮތީ ވާހަކައިގެ ހާދިސާތަކަށް ނިމުމެއް އައިއްސަ. އޭނަ ބައްޕަޔާ ޒިޔާނާ ދެމެދުގަ އެއްވެސް ހިތްހަމަނުޖެހުމެއް ނެތްކަން، އެހާ ހިސާބުން ޒިޔާނުގެ މަސައްކަތް ބައްޕަ ވަރަށް ބޮޑަށް ބަލައިގެންފިކަން މި ހިސާބުން އެބަ އެނގޭ. އެހެންވީމަ، ހާދިސާޔާ ގުޅުންހުރި ބުއްދިވެރި ގޮތަކަށް ނިންމުން މިއަންނަނީ. ދެން އޮންނާނީ މުޅި ވާހަކަޔަށް ނިންމުމެއް ގެނައުން. އެއީ ފަސްވަނަ ކަންތައް ވާހަކައިގެ ނިންމުން. އެޔަށް މިކިޔަނީ ރިޒޮލިއުޝަނޭ. ވާހަކައިގަ ހިނގާދިޔަ ކަންތައްތަކާ ގުޅުން ހުރި ގޮތަކަށް މުޅި ވާހަކަޔަށް ސާފް ނިންމުމެއް ގެންނަނީ. މިހިސާބުން އަހަރެމެން ބަލާލާނީ ދެން ވާހަކައިގެ ނިންމުމަށް. ހަނާން. އަނެއްދުވަހު ހެނދުނު ޖަމީލްގެ ދެމަފިރިން މާލެ ދާން ފުރި. ދޯނި ތޮއްޑޫއާ ދުރުވަމުން ގޮސް، މޫނު ނޭނގޭ ވަރު ވަންދެން ތިންބަފައިން ވަދާއަށް އަތް ހޫރާލަ ހޫރާލަ ތިއްބެ. ދަރިފުޅާ ވަކިވާތީ ޖަމީލް ހިތާމަކުރި. އުފަން ރަށަށް ދަރާ އޮތް އުމުރުގެ ދަރަންޏެއް އަދާ ކުރެވިއްޖެ ކަމަށް ގަބޫލު ކުރެވުނީތީ އުފާކުރި. މި ވާހަކައިގަ މި ހިމެނޭ މުޅި ވާހަކައިގެ ނިންމުން. މުޅި ވާހަކައިގެ ނިންމުން އަންނާނީ ތަންކޮޅެއް ހަމަހިމޭންކަމާއެކީ ހުރިހާ ކަމެއް ހަމަޖެހިގެން. ވާހަކައިގަ މިބުނި ފަސްބައި ވަރަށް މުހިއްމު. އެއީ ވާހަކަ ހުޅުވާލުން، ހާދިސާތައް ކެކި އެރުން، ކުންނު، ހާދިސާތަކުގެ ނިންމުމެއް ގެނައުން، ވާހަކައިގެ ނިންމުމެއް ގެނައުން. އެހެންވީމަ، ވަރަށް މުހިއްމު ކަމެއް މީ ވާހަކައެއް ލިޔާއިރު މިގޮތަށް ވިސްނައިގެން މިކަން ކުރުން. ތިޔަކުދިންގެ ވާހަކަތަކުގަ ވެސް މި ބައިތައް ހިމަނާލަން ވާނެ. އޭރުން ވާހަކަޔަކީ އިންޝާﷲ ތިޔަކުދިންނަށް ވަރަށް ރަނގަޅަށް މާކްސް ލިބޭ ލިޔުމަކަށް ވާނެ. މިސް، ޓެސްޓުގަ ވާހަކައެއް ލިޔާއިރު ވިސްނަންވީ ކޮން ކަންތައްތަކަށްތޯ؟ ވާހަކައެއް ލިޔާއިރުގަ ތިޔަކުދިން ވިސްނަން ވާނީ ވާހަކައިގެ މައިގަނޑު ހާދިސާ ގެންނަން، ވާހަކައިގެ މައިގަނޑު ހާދިސާ އަތުރާލާނެ ގޮތް ދަސްކުރަން، ވާހަކައިގަ އުޅޭ މީހުންނަށް އެކަށީގެންވާ ރޯލެއް ދޭން، ވާހަކައިގެ މުހިއްމު ކެރެކްޓަރު ސިފަކޮށްދޭން، ވާހަކައިގަ ޖަޒުބާތު އުފައްދަން، ވާހަކައިގެ ސިފަކުރުންތައް ގެންނަން، ވާހަކަޔަށް ނަމެއް ދޭން، އަދި ހާލަތާ ގުޅޭ ބަސްކޮށާރެއް ބޭނުންކުރުމަށް ބަހުގެ ގަވާއިދާ ހަމަ ހިފެހެއްޓުން. އަހަރެމެން މިއަދު މަސައްކަތެއް ކުރުމުގެ ކުރީގަ އަދި ވިސްނާލަން ޖެހޭ ކަމެއް އެބައޮތް. އެއީ މި ވާހަކަޔަށް ދީފަ އޮންނަ ފެށުމުގަ އޮންނަ ބައި ބޭނުން ކުރަމުން ދާއިރުގަ، ވާހަކައިގެ ފެށުން ސުވާލުގަ ދީފަވާ ފެށުމާ ވަރަށް ބޮޑަށް ގުޅުވާލަން ޖެހޭނެ. ސުވާލުގަ ދީފަވާ ފެށުމަށް ވަރަށް ބޮޑަށް ރިއާޔަތް ކުރަން ޖެހޭނެ. ވާހަކައިގަ ދައްކާފަ ހުންނަ ވާހަކަތައް ހުންނަންވާނީ އެ ޖުމްލަޔަށް ވަރަށް ބޮޑަށް ގުޅުވިފަ. ދެން ޕަބްލިކް އެގްޒެމިނޭޝަނުން ނެރުއްވާފަ އޮންނަ ރިޕޯޓުގަ މިކަންތައްތަކަށް ވަރަށް ބޮޑަށް އަލިއަޅުވާލައްވާފައިވޭ. ވާހަކަ ލިޔާއިރުގަ ދީފަ އޮންނަ ފެށުމުގަ ހިމަނާފަ ހުންނަ ކަންތައްތަކަށް ދަރިވަރުން ރިޢާޔަތް ކުރުމުގަ މައްސަލަތަކެއް ދިމާވެފަ ހުންނަކަން ފާހަގަ ކުރައްވާފަވޭ. އެހެންވީމަ، މައްސަލަ ދިމާވުމުން ދުރުކޮށްދޭނީ މިބުނި ގޮތަށް އެ ޖުމްލަ ރަނގަޅަށް މާނަކުރެވި، އޭގެ ފެށުމާ، އަހަރެމެން ލިޔާ ފެށުމާ އެ ޖުމްލަޔާ ވީހާވެސް ބޮޑަކަށް ގުޅުވާލައިގެން. ދެން ވާހަކައިގެ މައިގަނޑު ޝަޚްޞިއްޔަތު އެނގެންވާނެ ވާހަކައިގެ ފެށުމުން. އެހެންވީމަ، އަހަރެމެންގެ ވާހަކަ ލިޔާ އިރު ވަރަށް ބޮޑަށް ޕަބްލިކް އެގްޒަމިނޭޝަނުން އެބޭފުޅުން ކަނޑައަޅުއްވާފަ ހުންނަ ކަންތައްތަކަށް ރިޢާޔަތް ކުރަންވާނެ. މިގޮތުން ބަލާއިރު ވަރަށް މުހިއްމު ކަމެއް އެއީ، އަހަރެމެން މާކިން ސްކީމުގަ ހުންނަ ކަންތައްތަކަށް ބަލާލުން. މިސާލަކަށް، ވާހަކައެއް ވެއްޖެއްޔާ، އެ ވާހަކައިގެ މާކްސް ދޭ މިންގަނޑުގަ މި އޮންނަނީ 25 މާކްސް ކަމަށް ވާތީވެ، ތިން ބަޔަކަށް އެބަ ބަހާލާ. އޭގެ ތެރެއިން އެއްބަޔަކީ ހާދިސާ، އެހެން ގޮތަކަށް ބުނާނަމަ އޮއްޓަރު. އެއީ 9 މާކްސް ލިބޭ ބައެއް. އޭގެ ދަށުން މި އަންނަނީ ދީފާވާ ފެށުމާ ހާލަތާ ގުޅޭ ވާހަކަޔަކަށް ވާ ފަދަ ހަރުދަނާ ޕްލޮޓެއް އޮތުން. އަނެއްކަމަކީ ވާހަކައިގެ ޝައުގުވެރިކަން، އަނެއްކަމަކީ ވާހަކައިގެ ކުންނު. އެހެންވީމަ، އޮއްޓަރުގަ ނުވަތަ ހާދިސާގަ މިބުނި ކަންތައްތައް ފުރިހަމަ ކުރެވިފަ ހުންނަން ވާނީ، ދެން މި ހުންނަ ގްރިޑްތަކަކަށް ބަހާލާފަ މި ހުންނަނީ 9 މާކްސް ލިބޭނެ، ދީފަވާ ފެށުމާ ހާލަތާ ގުޅޭ ވާހަކަޔަކަށް ވާފަދަ ވަރަށް ފުރިހަމަ ޕްލޮޓެއް ގެނެސްދީފާވަންޏާ، ވާހަކައިގެ ޝައުގުވެރިކަން ވަރަށް ފުރިހަމައިން ހިފަހައްޓާފަވަންޏާ، ވާހަކައިގެ ކުންނު ވަރަށް ފުރިހަމައަށް ގެނެސްދީފަވަންޏާ. ދެން އެއަށްވުރެ ދަށުން ހުންނާނީ އެ ގްރިޑްތަކުން މާކްސް ލިބޭނީ. އެހެންވީމަ، މިއަށް ބަލާފަ އަބަދުވެސް އަހަރެމެން އެންމެ މަތިން ސްކޯ ކުރެވޭ ގޮތަކަށް ވަރަށް ވިސްނަން ޖެހޭނެ. ދެން މީގަ ދެވަނަ ބައިގަ މިއޮންނަނީ ހުށަހެޅުން. ހުށަހެޅުމުގެ ތެރޭގަ އެބަ އާދޭ ފަސް ކަމެއް. އެ ވާހަކައިގަ ހިނގާ އެއްކަމެއް އަނެއްކަމަކާ ގުޅިފަވުން، ވާހަކައިގަ ސިފަކުރުން ގެނެސްފަވުން، މަންޒަރު ވިޔަސް، މީހުން ވިޔަސް، ހިނގާ ކަންތައްތައް ވިޔަސް، އަދި ތަންތަން ވިޔަސް، މަންޒަރު ވިޔަސް، މީހުން ވިޔަސް، ހިނގާ ކަންތައްތައް ކަމުގަ ވިޔަސް، އަދި ތަންތަން ކަމުގަ ވިޔަސް. ވާހަކައިގެ ފެށުމާ ނިންމުން ގެނެސްފަ ވާން ޖެހޭނެ. ދެން ވާހަކައިގަ ޕެރެގްރާފް ކޮށްފަ ހުންނަން ޖެހޭނީ. ވާހަކައިގެ ނަޒަރު ބަދަލުވެގެން ނުވާނެ. އެއީ ހުށަހެޅުމުގަ ބަލާ ކަންތައްތައް. ހުށަހެޅުމަށް މި ލިބެނީ 8 މާކްސް. އޭގެ ތެރެއިން 1 މާކުހާ 8 މާކުހާ ދެމެދުގަ މި ހުންނަނީ ގްރިޑްތައް ބަހާލާފަ. 8 މާކްސް މި ލިބެނީ ވާހަކައިގެ ހިނގާ އެއްކަމެއް އަނެއްކަމަކާ ވަރަށް ފުރިހަމަޔަށް ގުޅިފަވަންޏާ، ވާހަކައިގެ ސިފަކުރުން ވަރަށް ފުރިހަމަޔަށް ގެނެސްދީފަވާނަމަ، ވާހަކައިގެ މައިގަނޑު ހާދިސާއާ ގުޅޭގޮތަށް ވަރަށް ފުރިހަމަ ފެށުމަކާ ނިންމުމެއް ގެނެސްފަވާނަމަ، އަދި ވާހަކަ ވަރަށް ފުރިހަމަޔަށް ޕެރެގްރާފް ކުރުމާއެކު ޖުމްލަތައް ހަމަޖެހޭ ތަރުތީބުން ވަރަށް ފުރިހަމަޔަށް ގެނެސްދީފަވާނަމަ، ވާހަކައިގެ ނަޒަރު ވަރަށް ފުރިހަމަޔަށް އެއްނަޒަރަކަށް ހިފެހެއްޓިފަވާނަމަ. އެހެންވީމަ، ހުށަހެޅުމަށް ލިބޭ މާކްސް ވެސް ހޯދުމަށްޓަކާ 8 މާކްސްއަށް އަހަރެމެންގެ އަމާޒު ހިފަންވާނެ. ދެން އޮންނަނީ އިބާރާތްކުރުމާ ބަހުގެ ގަވާއިދާ ހަމަ. އެޔަށް މި ލިބެނީ 8 މާކްސް. އޭގަ މި ބަލާ ހަތަރު ކަމަކީ އިބާރާތްކުރުމުގެ ސާފުކަމާ ސާދާކަން، މުނާސަބު ބަސްކޮށާރެއް ބޭނުންކުރުން، ބަހުގެ ގަވާއިދާ ހަމަ، އިމްލާޤު. އެހެންވީމަ، 8 މާކުހާ 1 މާކުހުގެ ގްރިޑްތަކެއް މި ހުންނަނީ. 8 މާކްސް މި ލިބެނީ އިބާރާތްތައް ސާދާވެފަ، ޖުމްލަތަކާ ބަސްތަކުގެ އިތުރުން ވަރަށް ފުރިހަމަޔަށް ގެނެސްފަވާނަމަ، އަދި މުނާސަބު ބަސްކޮށާރެއް ވަރަށް ފުރިހަމަޔަށް ބޭނުންކޮށްފަވާނަމަ، މީގެ އިތުރުން ބަހުގެ ގަވާއިދާ ހަމަތަކަށް ފުރިހަމަޔަށް ފެތިފަވާނަމަ، ދެން އޮންނަނީ އިމްލާޤު ވަރަށް މަދުނަމަ. އެހެންވީމަ، މިކަންތައްތައް ފުރިހަމަ ވެއްޖެއްޔާ، މި 8 މާކްސް ލިބޭނެ. ވާހަކަޔަށް މި ލިބޭ 25 މާކްސް ހޯދުމަށްޓަކާ ކޮންމެ ކުއްޖަކު ވެސް މި ބުނެވި ދިޔަ ގޮތަށް މަސައްކަތްކުރުން ވަރަށް މުހިއްމު. މި ކިޔާދެވުނު ކަންތައްތަކުގެ އަލީގަ ތިޔަކުދިންނަށް ވާހަކައެއް އޮންނާނެ ގޮތުގެ ލިޔުން ކުރިއަށް ގެންދާނެ ގޮތުގެ މައުލޫމާތު ލިބިފަ ވާތީވެ، ދެން އަހަރެމެން މި ޕްރޮގްރާމްގަ ވާހަކައެއްގެ ތަމްރީނު ހަދާލުމަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް ދޭނަން. އެހެންވީމަ، ހުރިހާ ކުދިން ވެސް މިފަހަރުގެ ފެށުން ބޭނުންކޮށްގެން ފެށުމަށް ވާހަކައިގެ ފެށުމެއް ލިޔެލާ އިނގޭ. ވާހަކައިގެ ފެށުމުގަ މި އޮންނަނީ ފެރީގެ މަތައިން ނިކުތް ވަގުތު ފެނުނު މަންޒަރުން އަހަރެން ގަނޑުވި ކަހަލައޭ. މި ޖުމްލައިން ފެށޭ ވާހަކައެއް ލިޔާށޭ. އެހެންވީމަ ތިކުދިން ވާހަކަ ލިޔުމާގެން ކުރިއަށް ދާންވީ. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. މިހާރު ވަގުތުވެސް ހަމަވުމާއެކު ތިން ކުދިން ވެސް ނިމިފަ މިއޮތީ. ހިނގާ މީގެ ތެރެއިން އެއްކުއްޖެއްގެ ފެށުމަށް އަހަރެމެން ލިޔުނު ވާހަކަ އަޑުއަހާލަމާ. މި ފެށުމުގަ މިއޮންނަނީ ފެރީގެ މަތައިން ނުކުތް ވަގުތު ފެނުނު މަންޒަރުން އަހަރެން ގަނޑުވި ކަހަލައޭ. މި ފެށުމަށް ލިޔާއިރުގަ ފެށުމުގެ މި ޖުމުލާގެ ހިމެނޭ ކޮންމެ އެއްޗެއްވެސް، ކޮންމެ ލަފުޒެއްވެސް ރަނގަޅަށް އެނގެންވާނެ. މިސާލަކަށް ފެރީގެ މަތައަކީ ކޮބާ؟ ފެރީ ޓާމިނަލް. ފެރީ ޓާމިނަލްގެ ތެރެއިން އޭނަ އެ ނުކުތީ. ފެނުނު މަންޒަރަކީ އެއީ އޭނަގެ ލޯ ކުރިމަތިން ފެންނަން ހުރި ކަންތައްތައް. އަހަރެން ގަނޑުވި ކަހަލައޭ ބުނީމަ އޭގެ މާނަޔަކީ ގަނޑުވުން. މިތާނގަ ގަނޑުވުން އެއީ ވަރަށް ބޮޑު މާނައެއް ދޭހަކޮށްދޭ ލަފުޒެއް. މި ލަފުޒު ގެނެވިދާނެ އެކި ގޮތްގޮތަށް. މިސާލަކަށް އޭނަގެ ދަރިއެއް ގެއްލިގެން، ނުވަތަ އޭނަގެ ފިރިމީހާ ގެއްލިގެން، ނޫނީ އޭނަގެ ލޯބިވެރިއެއް ގެއްލިގެން، ނޫނީ އެ ތަނުގަ އެކްސިޑެންޓެއް ކަހަލަ ކަމެއް ހިނގައިގެން އެތައް ގޮތަކަށް ގެނެވިދާނެ. މީގެ ތެރެއިން ތިޔަ ކުދިން ލިޔުނު ގޮތް ހިނގާ ކިޔާލަމާ. ފެރީ ގިމަތައިން ނިކުތް ވަގުތު ފެނުނު މަންޒަރުން އަހަރެން ގަނޑުވި ކަހަލައޭ. ދެފައިކޮޅުން ވާގިހުސްވާ ގޮތްވެ، މުޅި މީހާ ދާހިއްލާ ފޯވެއްޖެ. އަހަރެންގެ ކުރިމަތީގަ ހުރީ މީގެ 3 އަހަރު ކުރިން ވީނުވީއެއް ނޭނގި ގެއްލުނު އަހަރެންގެ ދަރިފުޅެއް. މިކަހަލަ ފެށުމެއް ގެނެއްސަ އަހަރެމެންނަށް ވާހަކައިގަ ދެން އޮތް ބައި، ވާހަކައިގެ ހާދިސާތައް ކުރިއަށް ގެންދެވިދާނެ. މިއީ ފެށުމެއް. ވާހަކަ ހުޅުވާލާތަނުން މި އިނގެންޖެހެނީ ވާހަކައިގެ ފެށުމުގަ ކެރެކްޓަ ސިފަކޮށްދޭން އެބަޖެހޭކަން. މީގަ އެބަ އޮތް ކެރެކްޓާ ސިފަކޮށްދީފަ. ދެން ވާހަކައިގެ ތެރެއަށް ކިޔުންތެރިން ވެއްދުމަށްޓަކާ އެބަ އޮތް ކިޔުންތެރިން ސުވާލު އުފެދޭ ކަހަލަ ކަމެއް މެދުވެރިކޮށްފަ. މީގެ 3 އަހަރު ކުރިން ގެއްލުނު ދަރިފުޅެއް. އެހެންވީމަ ދެން ކިޔުންތެރިން ތިބޭނީ ވާހަކައިގެ ހާދިސާ ކުރިއަށް ގެންދާ އިރުގަ 3 އަހަރު ކުރިން އެ ގެއްލުނީ ކިހިނެއް ވެގެންކަން. ދެން އަންނާނީ އެ ހާދިސާގެ ބައިތައް. މި ދީފަ އޮތް ފެށުމާ ގުޅުވާލައިގެން ރަނގަޅު ފެށުމެއްކަމަށް މި ބަލަނީ. ހުރިހާ ކުދިންނަށް ވެސް މިހާރު އެނގިއްޖެ ދޯ؟ ލައްބަ މިސް. މިއަދުގެ ޕްރޮގްރާމްގެ ނިމުމަކާ ހިސާބަށް މިއައީ. އެހެންވީމަ މިއަދު އަހަރެމެން މި ދަސްކުރި ފިލާވަޅާ ބެހޭ ގޮތުން ކުޑަކުޑަކޮށް ޚުލާސާކޮށްލަމާ ހިނގާ. އެންމެ ފުރަތަމަ އަހަރެމެން ވާހަކަޔަކީ ކޮބައިކަން، ވާހަކައެއް މި ބިނާވަނީ ކޮން ކަމެއްކަން، ވާހަކައެއް އުފައްދާފަ ހުންނަނީ ކޮން ގޮތަކަށްކަން މި ދެނެގަތީ. ދެން އެއަށްފަހު ވާހަކައެއް ލިޔާއިރު، ވާހަކައިގަ ހިމެނޭ ބައިތަކަކީ ކޮބައިކަން. މިސާލަކަށް ވާހަކަ ހުޅުވާލުން، ހާދިސާތަކަކީ އެރުން، ކުންނު، ހާދިސާތަކަށް ނިމުން ގެނައުން، އަދި ވާހަކަ ނިންމުން. އެހެންވީމަ މިކަންތައްތަކަށް ބަލާލާ، މިކަންތައްތަކާ ބެހޭ ގޮތުން އަހަރެމެން ވާހަކަ ދެއްކީމު. ދެން ވާހަކައެއް އިތުރަށް ފުރިހަމަ ކުރުމަށްޓަކާ ގެންނަން ޖެހޭ ބައިތަކާ ބެހޭ ގޮތުން ވެސް ވާހަކަ ދައްކާލީމު. އެއީ ވާހަކައިގެ މައިގަނޑު ހާދިސާ ގެނައުމާ، ހާދިސާ އަތުރާލުމާ، އެކަމާ ބެހޭ ގޮތުން. ވާހަކަޔަށް ނަމެއް ދޭން ހުރިހާ ކުދިން ވެސް ހަނދާން ކުރަން ވާނެ. ރީތި ބަސްކޮށާރެއް ބޭނުން ކުރަން ހަނދާން ބަހައްޓަން ވާނެ ހުރިހާ ކުދިން ވެސް. ވާހަކަ ފުރިހަމަ ކުރުމަށްޓަކާ ސިފަކުރުމާ ޑައިލޮގު ގެންނައިރުގަ އެ ވާހަކަތަކަށް. އެހެންވީމަ އެއީ ވަރަށް މުހިއްމު ކަމެއް. ވާހަކައެއް ލިޔަމުން ދާއިރުގަ ވާހަކައަށް ގެންނަ ޑައިލޮގުތަކާ، ވާހަކައިގެ ސިފަކުރުމުން އުފާވެރިކަމާ ކަންބޮޑުވުންތަކާ، އޯޑިއަންސަށް ޚާއްޞަ ކުރާ އެއްޗަކަށް ވާތީ، ހުރިހާ އެންމެން އަޑުއަހާ އެއްޗަކަށް ވާތީ، ހުރިހާ އެންމެން ކިޔާ އެއްޗަކަށް ވާތީ، މީހުންނަށް އޮޅުން ނާރާ ކަހަލަ ބަސްތަކަކުން ބަސްކޮށާރެއް ބޭނުން ކުރަން ޖެހޭ ވާހަކަ. ދެން ވަރަށް މުހިއްމު ކަމެއް އެއީ، ތިޔަކުދިން ޖުމްލަތައް އަތުރާލާއިރުގަ ވަކި ތަރުތީބަކުން ރީތިކޮށް ހުށަހެޅުން. މީގެ އިތުރުން ހުރިހާ ކުދިން ވެސް ހަނދާން ކުރަން ވާނެ، ޓެސްޓުގަ ދީފަ މި އޮންނަނީ ސުވާލެއް. އެހެންވީމަ އެ ސުވާލަށް ވިސްނައިގެން އަމާޒު ހިފޭ ގޮތަށް ވާހަކަ ލިޔާ، ގޮތުގެ ވާހަކަ މިސްމެން މި ދެއްކީ. މިއަދުގެ ޕްރޮގްރާމްގަ ހުރިހާ ކުދިންނަށްވެސް ބޭނުންތެރި ފައިދާހުރި މައުލޫމާތުކޮޅެއް ހުށައަޅާދެވުނު ކަމަށް ހީކުރަން. ހުރިހާ ކުދިންނަށްވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި. މިއަދުގެ ޕްރޮގްރާމްގަ ތިކުދިންނަށް މުދައްރިސް ނަންގަވާ ދެއްވި ފިލާވަޅަކީ ކުރު ވާހަކަ ލިޔުން. އުއްމީދު މިކުރަނީ މިއަދުގެ މި ޕްރޮގްރާމުން ތިޔަ ކުދިންނަށް ކުރު ވާހަކަ ލިޔުމުގަ ހުރި ކަންކަން އިތުރަށް މުތޯލިއާވެގެން ދިޔަ ކަމަށް. މިއަދުގެ ޕްރޮގްރާމްގަ ތިޔަ ކުދިންނަށް ފިލާވަޅު ނަންގަވާ ދެއްވީ މުދައްރިސް ނާހިދާ މުޙައްމަދު. ދަރިވަރުންނަކީ އަޙްމަދު ފަޒީލް ފަތުޙުﷲ، އައިޝަތު ހަނާން އަދި މުޙައްމަދު އާސިފް ޢަބްދުﷲ އަޒްހަމް. ޕްރޮގްރާމް އުފައްދާ މި ހުށަހެޅީ އަސްމާ މޫސާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.